2023年8月29日，杜拜6天之旅。當日乘坐下午5點45分飛機直飛杜拜，上機前到40號閘附近的候機室。杜拜時差慢香港4小時，從香港直飛至杜拜約需8小時，兩地的距離約為5961公里。晚上9點45分到達杜拜機場，11點才出到 Evis 租車公司取車回酒店。今次租了一架3000cc 左軚嘅韓國車，車身比較大，有通風座椅，內籠舒適。11點45分才到達杜拜香格里拉酒店。我哋加錢住行政樓層，包了早餐、下午茶及傍晚 Happy Hour。房間都算幾大，有個窗台對住杜拜最高的建築哈利法塔。第二天早上7點45分到樓下地下 coffee shop 食自助早餐，有好多不同種類的食物，質素不錯。早餐後去了酒店不同的設施，先上頂層泳池，戶外可以看到杜拜的城市景，但日間的氣溫超過45度，空氣非常熱。跟住到酒店泳池，位置在對面多層停車場的頂樓，需要經過天橋才到。當時酒店客人不多，先在這裏遊下早水同攤抖一下。跟住再上頂樓浸下39度的恒溫池，再游下水都幾爽。這個泳池看住這個景。中午在行政樓層的 Horizon Club Lunch 嘆杯咖啡，之後再做個 SPA， 地方舒服，手勢也正宗。2點至4點下午茶，下午4點出了去 Dubai Mall Shopping。傍晚回酒店 Happy Hour 至7點半，酒店職員好 nice。落酒店樓下超市買啲零食和飲品，原來晚上都很熱，感覺也有40度。晚餐在酒店房間叫 room service， 欣賞着杜拜夜景的晚餐也很美。第3天早上酒店自助早餐之後，找當地 Ocean Air Travels 安排下午3點接送玩紅色沙丘、4輪摩托車、騎駱駝、單板滑沙同埋沙漠燒烤自助餐。3點45分到達 Reina Desert Camp， 首先體驗沙漠4輪摩托車，睇住我哋即時買了當地的布匹蓋住臉和頭，已經知道玩呢個遊戲應該很大沙塵，預防一下也不妨。在沙漠騎住這一部摩托車的體驗都係第一次，感覺好刺激，安全又好玩。揸住摩托車去到呢個位置就停下玩單板滑沙，雖然係第一次，但感覺唔難玩。沙漠上邊佢哋已經預備好雪櫃和冰水供應，還有專人幫你拍照。之後再乘車到 LK Macam Elite Camping Dining Experience， 騎駱駝同埋沙漠自助餐，第一次體驗當地人的沙漠4驅車的駕駛方法，好刺激。I have 4 men over here. Yeah, to push the car. Yeah.
我哋在黃昏6:05到達，沙漠日落景色的確迷人。這裏還有當地職員幫你和駱駝拍照，我們也有打賞，希望他們善待這裏的駱駝。6:30到達 LK 馬營地自助晚餐，在這個位置可以影到整個營地外貌，晚上也可以在這裏觀星。我哋入場嘅時候，佢哋喺呢個位置準備食物。這裏就是晚上表演的場地。我最喜歡就是這一個印度烤餅，佢哋會配上唔同嘅料，好好味。真的冇想象過沙漠也可以有自助餐，飲品也是冰凍的。晚上還有表演。晚上7:15開始有燒烤食品提供。8:10再有下場更精彩的表演，整體氣氛不錯。表演在8:30完結，之後步行出營地，到外面觀星和月亮。8:45離開營地回酒店，再接下場。Yeah, I feel that I'm just playing, yeah. Oh, yes. Saudi, UAE, Oman. 38. That's very high. Almost being postponed. 當晚落了酒店的 Drama Club Dubai 飲杯，才回房間休息。第4天酒店早餐後到泳池游水，中午出了 Dubai Mall Shopping。商場上邊就係哈利法塔觀景台 at the top。Burj Khalifa， 順便參觀一下 At the Top Sky 最高觀景台，分別由148層、125層、124層前往參觀。124層以每秒10米的速度體驗世界上最快最刺激的雙層式電梯，通過高倍望遠鏡以最近的距離看世界。當天只買了普通門票，可參觀124至125層，包括露天平台、
體驗360度一覽無際的美景。當日先上125層參觀。之後步行落到124層戶外觀景台。這個是高速電梯從80層落到地下的畫面和現場音樂，平均每一層速度只需約0.3秒。下一站到了附近的 Sukmadan Jumeirah 行下，車程約19分鐘。係咪開心啊？係啊，係咪好開心啊？係啊，又有新衫。有新衫。這個位置可以看到杜拜帆船酒店。有買嘢啊，太太。shopping 有 shopping 幾苦惱。哇！晚餐在酒店吃自助晚餐。當天是 Happy Friday， 所以之後上一流酒吧飲嘢聽 live。第5天酒店早餐後，下午出發 Dubai Around City。當天戶外應該有40度，街上遊客不多。這裏逗留了1個半小時，返去 Dubai Mall 內的 Dubai Aquarium Underwater Zoo 水族館參觀。It's far beyond the star, it's near beyond the moon. I'll know beyond the doubt, my heart will lead me there soon. We'll meet beyond the shore, we'll kiss just like before. Happy we'll be beyond the sea, and never again I'll go sailing.
just as before. Happy we'll be beyond the sea, and never again I'll go sailing. No more sailing. So long sailing, sailing, no more sailing. Goodbye, farewell, my friend, no more sailing. So long sailing, no more sailing. No more farewell. Auf Wiedersehen to you, to you, to you. No more sailing, no more. Oh, no more sailing. No more, no more. No more sailing. 當晚乘坐夜機回香港，6天杜拜之旅就此結束。